Welcome to Isan Finland Channel. ยินดีต้อนรับพี่น้องเข้าสู่อีสานฟินแลนด์จ้ะ คลิปนี้ก็สิมีเห็ดที่ว่าเป็นพิษเนาะจ้ะ พี่พัดก็สิเอานำเสนอมาให้เบิ่ง อย่าเก็บเด้อจ้ะ อย่าแกงเด้อจ้ะ อย่ากินเด้อ ผู้ใดก็ได้ อย่าลืม Subscribe อีสานฟินแลนด์นำจ้ะ เบิ่งคลิปให้จบ อย่าข้ามโฆษณาเลยจ้ะเด้อ มามาพี่น้อง มื้อนี้สิพามาเก็บเห็ด เบิ่ง มาเก็บกับไผมื้อนี้ กับอเล็ก มื้อนี้เดี๋ยวสิพามาเก็บเห็ด มาเบิ่ง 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 ว้าว เฮ้ย อีสาน เห็ดอีหยังพี่น้อง เบิ่งมันเฒ่าแล้ว โอ้ย แต่เสียดายแท้ เฒ่าแล้ว มึงเนี่ย เอา มากับลูกชาย มากับอเล็กซานเตเร กันเตเรลี่ กันเตเรลี่ เบิ่ง ผู้ใดมาเก็บเห็ดนำมื้อนี้ ซะหน่อยแต่ กันเตเรลี่ โอ้ย ลูกชายเพิ่นพ้อเห็ดเพิ่น เอา เอา เก็บ เก็บ เกราตา โอ้ย เก็บเห็ดก็เป็นเว้ย ดีไหม เก็บเห็ด viime kesänä. Toisella veitsi, toisella päin. เพิ่นมาเก็บเห็ด ลูกชายเพิ่น เห็ดมื้อนี้ เบิ่ง เบิ่ง อยู่นำกันสี่ดอก ห้าดอก โอ้ย ซูม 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 ว่าเห็ดตะไคร้เนาะจ้ะ ว่าสิว่าบ่แม่นเด้ แต่ว่าคือเห็ดตะไคร้บ้านเฮาคักๆ ที่ว่าบ่แม่นเด้จ้ะ บ่แม่น มันเฒ่าแล้ว แต่ว่าคือคัก เบิ่งแหน่ คือคัก กินบ่ได้เด้อจ้ะนี่ อย่าเอาไปกินเด้อ ผู้ใดก็ได้ ผู้ใดมาเห็นเพิ่นสิว่าคือเห็ดตะไคร้เนาะ แต่ว่ามันกินบ่ได้เด้อจ้าเด้อ นี่เด้อ เด้อนี่จ้ะพี่น้องเบิ่ง คือเห็ดตะไคร้บ้านเฮาคัก ส่วนตัวนี้อย่าเข้าใจว่าเป็นเห็ดละโงกเด้อนี่จ้ะพี่น้อง เห็ดตายเบี้ยเด้อจ้ะนี่ อย่าเอาไปกินเด้อ ผู้ใดก็ได้ มันเป็นเห็ดตายเบี้ยจ้ะ เห็ดกินบ่ได้เด้อจ้ะพี่น้อง เบิ่ง พี่พัดก็บ่เอา พุ้นน่ะ ขามันน่ะ เห็ดตายเบี้ย เห็ดตายเบี้ย อย่าเอาไปกินเด้อจ้า ผู้ใดอัน คือเห็ดขี้ไก่เดือนบ่ ก็ได้ คือเห็ดขี้ไก่เดือน นะ คือเห็ดละโงก แต่ว่าบ่เอามันดอก เหี้ย ดอกหนึ่งเห็ดน้ำหมาก ปุอิปิอยู่ กำลังเป็นเห็ดอัน เห็ดหลายคักจ้ะพี่น้อง ชนิดหนึ่งเด้อจ้ะ ปีนี้เห็ดหลายคัก ที่ว่าบางคนเขาเจ้าก็กินอยู่พี่น้อง มันเป็นเห็ดคือเห็ดขอนขาวบ้านเฮานั่นล่ะ บางคนเพิ่นก็กินอยู่ แต่ว่าต้องเอาไปต้มน้ำออกก่อนนะจ้ะนี่ เอาไปต้มน้ำออกซะก่อน กินได้คือกันจ้ะนี่ กินได้คือกัน แต่ว่าพี่พัดบ่เอาดอกจ้ะนี่ บ่เอา ได้นั่งอยู่นี่ เออ อเล็ก พี่น้อง เอาตะกะสิโนสตาอุโรดด้วยนะ Voiko nousta ylös? No varmaan puuta on ympärillä paljon. Tuolla. ตะวันค่ะ เหี้ยดอกหนึ่งพี่น้อง Onko hyvä? ปูนดอกหนึ่ง Se on niin hyvä. No se on vanha. Vanha. Näyttää hyvältä. พี่น้อง อุ้ย ดอกบักใหญ่ อุ้ย ดอกบักใหญ่ เออ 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 โอ้ย โอ้ย ยุงกระดัก โอ้ย โอ้ย โทษทีค่ะ พูดไม่สุภาพ โอ้ย เบิ่งพี่น้อง เดี๋ยวเด้อ เดี๋ยวเด้อ Se on เพี้ยดอกหนึ่ง เบิ่ง เบิ่ง Ai tikka. Ei tikka. Ei paljon, ei tikka. Älä liiku. Onko herkkutätti? Älä liiku, kamela. Onko herkkutätti, äiti? On. Kiinni kunnossa. Kiinni kamela kunnossa. ลูกชายมานำ Fudet. No niin. Hyvä. No niin. Ja sienet. เห็ดน้ำหมากใหญ่ เห็ดน้ำหมากใหญ่พี่น้อง ดอกใหญ่คักใหญ่แน่ แต่ว่ามันเฒ่าแล้ว มันเฒ่าแล้ว โอ้ย บ่ทันได้เฒ่า สิกินได้อยู่แล้ว แต่ว่าบ่เอามัน นี่เห็ด มันอ่อนๆ อยู่จ้ะนี่ กินได้อยู่นี่ เห็ดอันนี้ เอามันอยู่ ดอกอ่อนๆ สวยๆ ขาวๆ อวบๆ ตะเลเลยพี่น้อง เห็ดอันนี้สิเป็นเห็ด Mikä nimi tämä ko? Mikä? Niin. Se oli se mäntyhapero vai? Joo, อันนี้กินได้อยู่เด้อล่ะจ้ะ นี่กินได้อยู่ แต่ว่าต้องต้มน้ำซะก่อน อันนี้เห็ดเขาเจ้าสิไปเฮ็ดซั่วละเสียนี่เนาะ เห็ดเข็มจ้ะ เห็ดเข็ม เห็ดเข็ม ได้หลายๆ ก็เฮ็ดต้มน้ำออกแล้วก็ดอง แล้วเพิ่นเฒ่า เฒ่าแล้ว See you when you old อู้ย เจอกันเมื่อตอนแก่ นี่ตัวนี้ เห็ดนี่แล้ว เห็ด Thank you for watching Isan Finland Channel. This is mushroom on poison, and we hope you like this video and share and share and subscribe meidän kanava. ส่วนตัวนี้สิเป็นเห็ดมีพิษเด้อจ้าพี่น้องเด้อ สิเป็นเห็ดมีพิษ กะอย่าเก็บมาแกง อย่าเก็บมากิน ด้วยรักและขอบคุณ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์อีสานฟินแลนด์นะจ้าเด้อ See you soon รักทุกคน Tämä sieni ei sopi ruokasieneksi, koska sienimurkut eivät häviä millään käsittelytavalla. Pahan makunsa takia sientä ei kannata käyttää, sitä on pidetty myös lievästi myrkyllisenä.